สวัสดีครับ สบายดีครับผมนะครับ มื้อนี้บ่าวเสงพาพี่น้องมาเบิ่งนะครับ เครื่องกับดักหนูแบบคนสมัยโบราณเนาะ สมัยโบราณเพิ่นจะบ่มีเครื่องมือเหมือนกับสมัยนี้เนาะนะครับ แต่ว่าเพิ่นก็มีวิธีกับดักหนูนะครับ กับดักหนูแบบว่าคนภูมิปัญญาของคนโบราณเนาะนะครับ ถือว่าเครื่องกับดักหนูชนิดนี้ถือว่าแม่นยำนะครับ แม่นยำนะครับ ถ้าว่าลั่นแล้วถือว่ารับประกัน 100% ได้ทุกตัวทุกครั้งนะครับผม เฮามาเบิ่งกันเลยนะครับนะ เบิ่งกันเลยว่าวิธีเพิ่นเฮ็ดแบบใดเนาะ รูปแบบเพิ่นนะครับ ตัวนี้ก็จะเป็นไม้เนาะ ไม้ที่ว่าสักขึ้นสักลงได้นะครับ ไม้ตัวนี้นะครับ นะครับผม เวลาเรายกก็ยกแบบนี้ ยกขึ้นแบบนี้นะครับผม ตรงนี้เพิ่นจะเจาะรูเนาะ เจาะรูเพื่อมัดเชือกครับ เพื่อว่าไม้ตัวนี้ดึงขึ้นดึงลงเนาะ ดึงขึ้นดึงลง เพื่อเวลาเราห่างเนาะ เวลาเราห่างกับนะครับผม ลงมาตรงนี้ก็จะเป็นเพิ่นเจาะรูไว้เนาะ เพิ่นเจาะรูไว้เพื่อเวลาเราห่างเนาะ ห่างตัวนี้เนาะ เกล็ดตัวนี้เพิ่นเรียกว่าเกล็ดเนาะ เกล็ดมาเกาะตัวนี้นะครับนะ เชือกตัวนี้ก็เฮาก็ได้มัดห้อยตรงนี้ไว้นะ ห้อยตัวนี้ไว้นะครับนะ เบิ่งวิธีการห่างกันเลยพี่น้อง เดี๋ยวบ่าวเสงสิห่างให้เบิ่งพี่น้อง สิห่างให้พี่น้องเบิ่งเด้อนะครับ เครื่องโบราณเพิ่นเนาะ กับรุ่นนี้ถือว่าถ้าลั่นแล้วถือว่ารับประกันนะครับ ถูกแน่นอนนะครับ เดี๋ยวบ่าวเสงสิห่างให้เบิ่งเนาะ อันนี้ก็คือว่าเฮาสิห่างต่ำห่างสูงเนาะ เฮาสิยกตัวนี้เนาะนะครับ นี่นะครับนะ เพื่อตัวนี้มันลั่นลงเนาะ ลั่นลงจะได้หนีบนะครับ หนีบเรื่องหนูอยู่ข้างล่างนะครับ ถ้าเฮาอยากห่างต่ำก็เกาะตัวนี้เนี่ย เกาะตัวนี้ จะห่างปานกลางเนาะ ตัวนี้ก็ได้ยกสูงกับเกาะกลางครึ่งหรือวางกลางนี่ ถ้าห่างสูงก็เกาะตัวนี้จ้ำๆไปเลยนะครับนะ ถ้าห่างสูงแล้วนะ เวลาหนูหรือว่าสัตว์เนาะ เข้ามาข้างในตัวนี้เนาะ อันนี้เป็นช่องเข้าทางนี้เนาะ เข้าได้สองทาง ทางนี้แด่ ทางนี้แด่นะครับ ถ้าห่างสูงหลายเนาะ เวลามันลั่นลงก็จะแฮงนะครับ จะได้แฮง จะแฮงกระแทกลงไปนะครับ อันนี้บ่าวเสงจะห่างอันข้อที่หนึ่งเนาะ ข้อที่หนึ่งอยู่ข้างบนนะครับ ข้อที่หนึ่งเนาะ นะครับ ข้อที่หนึ่งนะครับ ข้อที่หนึ่งถือว่าใช้บ่ได้เนาะ ยังบ่ทันมี ทันได้มีอยู่ มีช่องเข้าเนาะ ช่องหนูเข้านะครับ บ่มีช่องเข้าเลยนะครับ นะครับ เดี๋ยวผมจะห่างข้อที่สองเนาะ แล้วก็จะห่างเกาะตัวนี้เด้อ นะครับ จะห่างเกาะตัวนี้นะครับ เดี๋ยวมาเบิ่งตรงนี้เลย ว่ามันจะพอดีบ่นะครับ หนูจะเข้าตรงนี้เนาะ สองฟากสองข้าง ทางนั้นก็มีคือกันนะครับ เดี๋ยวผมจะห่างให้เบิ่งเด้อ นะครับ นะ ประมาณนี้เนาะ ประมาณนี้นะครับ ก็ถือว่ายังต่ำอยู่เนาะ ข้อที่สองยังต่ำอยู่นะครับ นะครับ ส่ำนี้ยังต่ำอยู่ เดี๋ยวผมยกใส่ฮูนี่เนาะ ฮูที่สามนะครับ ฮูที่สามนะครับ ให้พี่ปล่อยลงก่อน ผมจะห่างข้อที่สองนะครับ นะครับ เกล็ดตัวนี้เนาะ เกล็ดตัวนี้ เฮาจะเกาะฮูตัวนี้ แล้วยกขึ้นนะ ยกขึ้น นี่ เกล็ดตัวนี้ก็เกาะตัวนี้เนาะ เหล็กตัวนี้ แล้วก็อันนี้เป็นไม้เนาะ ไม้เกล็ดที่ว่าเฮาสิเกาะ แล้วให้หนูเข้ามาตำเกล็ดตัวนี้ลั่นลงนะครับ เกล็ดตัวนี้จะได้ลั่นลงนะครับ มาเบิ่งวิธีการห่าง นะครับพี่น้อง ตัวนี้ก็ผมห่างเนาะ ผมห่างสะเกาะตัวนี้นะครับ เกล็ดตัวนี้นะครับ นะครับ ลงมาก็จะมีเกาะข้างที่สอง ที่สามนะครับ พอดีเนาะ ฮูที่สามนะครับ ฮูที่สามนะครับ มาเบิ่งช่องหนูเข้าเลยนะครับผม นี่ครับนะ เข้าตรงนี้ก็ได้ ตรงนี้ก็ได้เนาะ สองฟากนะครับ สองฟากนะครับ ข้างนี้ก็แม่นเนาะนะครับ จะเห็นบ่ เห็นเจ็ดบ่นะ เจ็ดอยู่ข้างในพี่น้องนะครับ เจ็ดอยู่ข้างในเนาะ เฮาจะได้เอาเหยื่อ เอาอาหารนะครับ เอาอาหารไว้ข้างใน เอาใส่สองข้าง ฟากนั่นแด่ ฟากนี่แด่เนาะ สองฟาก เพื่อให้หนูเนาะ กินทางนี้แล้วก็แล่นมากินข้างนั้นนะครับ จะได้ตำถืกเก็ดไม้ตัวนั้น เห็นบ่นะครับ ให้หนูไปๆ มาๆ แล้วไปตำถืกเก็ดไม้ตัวนั้นเนาะ จะได้ลั่นนะครับ เก็ดไม้ตัวนั้นก็แม่นตัวนี้เองนะครับ นะ ไม้ตัวนี้เองนะครับ ถ้าเพิ่น หนูเนาะ ตำถืกเก็ดตัวนี้อยู่ข้างในนะครับ นี่ก็จะได้ลั่นเนาะ จะได้ลั่นนะครับ จะได้ลั่นนะครับ ถ้าลั่นแล้วเนาะ ลั่นแล้วนะครับ ไม้ตัวนี้เนาะ จะลั่นลงนะครับ ถ้ามีหนูอยู่ข้างในนี่ก็จะได้ลั่นลง หนีบลงนะครับ หนีบลง หนูก็จะได้คาอยู่ข้างนั้นนะครับ ถือว่า ถ้าว่ามีหนูเข้ามาข้างในกินลั่น ถือว่าบ่พลาดนะครับ รับประกัน 100% ได้ทุกตัวนะครับ บ่มีรอดจักตัวนะครับ ถ้ามานี่แล้วนะครับผม จะเบิ่งวิธีการเลยเนาะ นะครับ สมมุติเนาะ สมมุติว่าหนูเข้ามาซ่องนี้เนาะ หนูเข้ามาซ่องนี้เนาะนะครับ เฮาจะมาตำถืกเก็ดตัวนี้นะ สมมุติว่าหนูเข้ามากินเนาะ กินเหยื่ออยู่ข้างนี้แล้วก็ข้างนี้ เวลาเฮาใส่เหยื่อใส่ข้างนี้ข้างนี้ หนูกินแล้วก็ไปๆ มาๆ ก็จะได้ตำถืกเก็ดตัวนี้เนาะ ตำถืกไม้ตัวนี้แล้วก็ลั่นลงนะครับ สมมุติว่าเป็นหนูเนาะ เข้ามาจั่งซี้นะ ก็ถือว่าเรียบร้อยเนาะ เรียบร้อย ได้แน่นอนนะครับ บ่มีพลาดนะครับ เพราะว่ามันลั่นลงแบบนี้ถือว่าหนีบอยู่เลยนะครับเนี่ย แน่นกึกเลยนะครับ ดึงเอาบ่ออกนะครับ ดึงเอาบ่ออกเลยนะครับ อันนี้ก็เป็นเครื่องมือเนาะ เครื่องมือสมัยคนโบราณเพิ่นทำการ วิธีจับหนูเนาะ จับหนูเพิ่นนะครับ แต่ว่าคนสมัยก่อนเพิ่นก็บ่ธรรมดาพี่น้องเนาะ บ่ต้องใส่เหล็กใส่หยังนะครับ เพิ่นใส่ไม้ล้วนๆ ครับ ทำการหาจับหนูนะครับผม